พี่น้อง ช่วงนี้คิวงานการแสดงของหมอลำหลายคณะถูกยกเลิก ถูกเลื่อนการแสดงออกไป เป็นหยังคือเป็นจังซั่น ทั้งๆ ที่รัฐบาลไม่ได้สั่งห้ามนะ ประกาศในราชกิจจานุเบกษา มีแค่สองข้อ พี่น้องเอ๋ย ประกาศของสำนักนายกรัฐมนตรี ข้อหนึ่งคือให้ลดธงลงครึ่งเสา ข้อสองคือให้ข้าราชการพนักงานของรัฐ นั่นให้ไว้ทุกข์เป็นเวลา 1 ปี ประชาชนทั่วไปเอาตามความเหมาะสม และก็มีพ่วงท้ายเป็นมติรัฐบาลว่า ขอความร่วมมือสถานบันเทิง สถานบริการต่างๆ งดหรือลดกิจกรรมเพื่อความบันเทิงตามความเหมาะสมเป็นเวลา 30 วัน เพิ่นบ่ได้สั่งห้าม แต่เพิ่นขอความร่วมมือให้งดหรือลด บัดนี้ตามความเหมาะสม พี่น้องเอ๋ย บัดนี้รัฐบาลบ่ได้สั่งห้ามเด้ แต่ว่าตามความเหมาะสมของแต่ละพื้นที่ไม่เหมือนกัน จังว่าพื้นที่จังหวัดอุดร ขอนแก่น ศรีสะเกษ เพชรบูรณ์ บัดยามหมอลำสิไปแสดงปุ๊บ ต้องขออนุญาตพื้นที่นั้นๆ เด้ ไปแสดงอยู่อำเภอกันทรลักษ์ อำเภอเมี่ยง อำเภออะไร ทำไมต้องขออนุญาตผู้หลักผู้ใหญ่ในพื้นที่นั้น บัดนี้นะ บัดนี้ผู้หลักผู้ใหญ่บางคนตามดุลพินิจเพิ่น โอ้ย อย่าฟ้าวแสดงเถาะ จังซี้นะ เพิ่นก็บ่กล้าเซ็นอนุญาตให้ แม่นบ่ล่ะ กัน บัดเจ้านายบ่เซ็นอนุญาตให้ปุ๊บ ก็เลยไม่ได้แสดง พี่น้องเอ๋ย เพราะว่ามันตามดุลพินิจไง หมอลำหลายคณะก็เลยถูกยกเลิกงานไป พี่น้องเอ๋ย บอสตั้มแห่งเกียงไก่อีสานศิลป์ก็มาโพสต์ว่าจังซี้ล่ะ รัฐบาลไม่ได้ห้าม แต่บางพื้นที่ออกใบอนุญาตไม่ได้ ก็ทำการแสดงไม่ได้เหมือนเดิมครับ ยินดีทำตามกติกาของท่าน ลูกวงคงเข้าใจ ลูกวงจงเข้าใจเด้อ เจ้านายเพิ่นบ่ได้เซ็นอนุญาตให้ เจ้านายก็อยู่ในดุลพินิจของเจ้านายแต่ละอำเภอนั่นล่ะพี่น้อง แต่ละหม่องการแสดงล่ะ เจ้านายบางคนเพิ่นก็พะวงสงสัยเนาะ โอ้ย เล่นไปแล้ว ห่าเกิดตีกันฆ่ากัน เกิดกระแสดราม่า โอ้ย อยู่ในห้วงอันนี้สุก็ยังให้แสดงอยู่ เพิ่นก็ย้านมีปัญหามาทีหลังเนาะ บางหม่องก็ได้ก็เข้าใจบรรดาเจ้านายเพิ่นอยู่พี่น้องเอ๋ย เพราะว่าอยู่ในดุลพินิจ ให้งดหรือให้ลดตามความเหมาะสมนะ บางหม่องเพิ่นก็เลยว่า บ่เซ็นอนุญาตให้ ก็บ่ได้แสดง เป็นเหตุให้หมอลำหลายคณะถูกยกเลิก แล้วก็ถูกเลื่อนการแสดงไป พี่น้องเอ๋ย อีพ่อวีศิลปินผู้ไทย อีพ่อวี วีรพงษ์ วงศ์ศิลป์ ลาวก็มาประกาศตอนแรก ประกาศงานวันที่ 25 26 28 30 ตุลายกเลิกครับ ว่าซั่นว่า ตอนแรกประกาศส่ำนี้เด้ ต่อมาก็ประกาศอีก คิวงานเดือนตุลาถึงพฤศจิกา ทางเจ้าภาพได้แจ้งยกเลิกและเลื่อนงานออกไป หากคิวงานมีการเปลี่ยนแปลงเพิ่มเติม ทางคณะสิแจ้งให้ทราบอีกเทื่อหนึ่ง พะนะว่านั่นน่ะ ตอนแรกว่ายกเลิกแต่ตุลา บัดนี้ยกเลิกฮอดพฤศจิกา พี่น้องเอ๋ย ของศิลปินผู้ไทยเด้อ บัดนี้หมอลำเกียงไก่อีสานศิลป์ก็ประกาศยกเลิกงานเดือนตุลาทั้งหมด เดือนตุลายกเลิกหมดเลย เกียงไก่อีสานศิลป์ ขอบพระคุณเจ๊ฟองเบียร์ที่ให้โอกาสคิวงานการแสดงพวกเราในปีที่ 1 ขอบพระคุณแฟนๆ ที่รอต้อนรับ หากมีโอกาสหน้า เราสิได้ไปรับใช้ทำการแสดงให้แฟนๆ ได้รับชมแน่นอน พวกเราเฝ้ารอวันนั้นด้วยความตั้งใจ แล้วพบกันนะครับ ว่าซั่นว่า สรุปเกียงไก่เดือนตุลายกเลิกเบิด พี่น้องเอ๋ย โอ้ เนาะ อีพ่อดาบ ส. ปฐมบันเทิงศิลป์มาโพสต์ไว้จังซี้ล่ะ หมอลำทุกคณะงดงานสังกะสีทั้งเบิด ทั้งกรุงเทพฯ และต่างจังหวัด เร็วๆ นี้พี่น้องทั้งลำปลายมาศ หนองพระองค์ บุรีรัมย์ ปฐม ขอเลื่อนไปก่อนนะครับ ว่าซั่นว่านะ งานสังกะสี งานผู้จัดนะ ผู้จัดเขาก็สิจ้างหมอลำไปแอ้มสังกะสีเก็บเงินเนาะ อีพ่อดาบ ส. ว่าทุกคณะในกรุงเทพฯ ยกเลิกเบิด ต่างจังหวัด และต่างจังหวัดพร้อม ว่าซั่นว่านั่นน่ะ เพราะว่าผู้จัดนี่ มันบ่คืองานเจ้าภาพหรืองานผู้จัดนี่พี่น้องเอ๋ย ผู้จัดเขาจะต้องไปขออนุญาตเจ้านายบัดนี้นะ บัดนี้นี่เขาเจ้านายหม่องหนึ่งอนุญาตแน่ หม่องหนึ่งบ่อนุญาตแน่ สงสัยขี้คร้านร่ำไรก็เลยยกเลิกเบิดเลย พี่น้องเอ๋ย หมอลำทุกคณะงานแอ้มสังกะสี ยกเลิกเบิด พี่น้องเอ๋ย หมอลำเสียงแจ๋ว แต้ว สุกัญญา ก็มาเลื่อนวันที่ 26 นี้ วัดจำปาทอง ตำบลกองนาง อำเภอท่าบ่อ จังหวัดหนองคาย วันที่ 26 เลื่อน พะนะว่า ระเบียบวาทะศิลป์ วันที่ 27 แสดงอยู่จังหวัดอิหยังนี่ นี่ก็เลื่อนคือกัน พี่น้องเอ๋ย เลื่อนไปพุ้น วันที่ 3 ธันวาคมพุ้น โอ้ หลายคณะถูกเลื่อนเด้อ หมอลำเสียงสะกิดใจ คิวการแสดงหมอลำเสียงสะกิดใจช่วงตุลาขออนุญาตเลื่อนออกไปก่อนนะครับ พะนะว่า สามารถติดตามความเคลื่อนไหวทางเพจหมอลำเสียงสะกิดใจ ส่วนเจ้าภาพติดต่อสอบถามคิวงานได้ตลอด ว่าซั่น เสียงสะกิดใจกะเลื่อน พี่น้องเอ๋ย อาจารย์ประจักษ์ ไช ไหทองคำ ว่าจังซี่ล่ะ อยู่ให้เป็น เย็นให้พอ รอให้ได้ มารยาททางสังคมประเพณีปฏิบัติก็ควรน้อมรับ ศิลปินนักร้องหมอลำซิ่งกะอย่าห้าว อย่าสิห้าว ตื่นเต้นนำคิวงานหลาย ไผๆ ก็อยากทำงานหาเงินทุกคน ความจำเป็นทุกคน อดเอาครับ บ่โดนคือโควิดดอก อดเอา อดเอา นั่นล่ะ เอาข่าวสารทางการหมอลำเฮา ผู้ลางคนก็สิสงสัยว่า อ้าว รัฐบาลเพิ่นบ่ได้สั่งห้าม หมอลำคือพากันยกเลิกงานแท้ รัฐบาลบ่ได้สั่งห้าม แต่ว่ามันให้อยู่ในดุลพินิจ จะงดหรือจะลดเพื่อความเหมาะสม อยู่ในดุลพินิจ บัดนี้ดุลพินิจเจ้าของแต่ละพื้นที่เนาะ เพิ่นก็ส่วนใหญ่ก็สิเป็นดุลพินิจว่า โอ้ย อย่าฟ้าวแสดงเถาะ หาเกิดตีกันฆ่ากัน หาเกิดดราม่า มันสิยากเป็นข่าวทีหลัง เจ้านายประจำพื้นที่ส่วนใหญ่ก็สิบ่ได้เซ็นอนุญาตให้แสดงตามข่าวมาเนี่ย ก็เลยได้ยกเลิกกันเป็นแถวๆ พี่น้องเอ๋ย 30 มื้อ 30 มื้อ พี่น้องเอ๋ย นั่นละ ถ้าเบิ่งว่าเหตุการณ์ต่อไปสิเป็นจั่งใด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ